สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อยในช่องของเจ๊ตา กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นคนใหม่คนเก่าเนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ เอฟซีของเจ๊ปากแดง ฮานอยค่ะ เพิ่นเข้าไปสองรอบเด้อค่ะ มื้อวานนี้ เจ๊ปากแดงเนาะ แนวทางใหม่เพิ่นก็มาแล้วค่ะ ฮานอยออกทุกวัน มีทุกมื้อ มีทุกวันเนาะค่ะ รูดสามน้อย ช่องของเจ๊ตา จะมีรอบพิเศษ พิเศษนี่ 5 โมงครึ่งเนาะค่ะ ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ มาไปลุ้นกันใหม่ไปต่อมื้อนี้เนาะค่ะ จะเป็นวันที่ 28 เนาะ 28 มาลุ้นกันใหม่ไปต่อกับเจ๊ปากแดง ประวัติของเจ๊ปากแดงค่ะพี่น้อง ปกติของหมู่บ้านนี่ออก 583 27 เนาะค่ะ ของเพิ่นออก 72 ตัวเน้นตัวเจาะเนาะ และอีกรอบหนึ่งวีไอพีค่ะ บนสองตัว 51 ของเพิ่นตัวเน้นตัวเจาะออก 15 เนาะค่ะ ออกสองตัวบนเนาะ ของเจ๊ปากแดงค่ะ ล่างออก 23 เนาะค่ะ วีไอพีมื้อวานนี้ มาไปต่อไปใหม่ค่ะ เอฟซีเจ๊ปากแดง แคปหน้าจอ ไผจะไปรูดสามน้อยกับเจ๊ปากแดง แคปหน้าจอค่ะ แคปหน้าจอไว้เนาะ เตรียมแคปหน้าจอไว้ ไปต่อกับเจ๊ปากแดงรูดสามน้อยเนาะค่ะ วันที่ 28 เป็นมื้อนี้ค่ะ ฮานอยมีทุกมื้อ ลุ้นกันได้ทุกมื้อเนาะค่ะ ไผตามไผได้ก็ดีใจนำเนาะค่ะ ดีใจนำ ผู้ใดตามเจ๊ปากแดงเนาะ ของเพิ่นก็ถือว่าเดินอยู่ค่ะ เจ๊ปากแดง รูดสามน้อยของเพิ่น เจ๊ปากแดง ไปต่อค่ะ มื้อนี้รูดสามน้อย วิ่งรูดเจ๊ปากแดงให้มา 6 กับ 1 ค่ะ 6 กับ 1 สองตัวสี่หางค่ะ 61 60 13 03 เบิ้ล 66 กับ 11 ค่ะ สามตัวสามหาง 613 003 วิ่งรูดเด่น 6 เด้อค่ะ เด่นตัวเดียว รอง 1 สองตัวเพิ่นเน้นให้ 60 กับ 13 ค่ะ สามตัวให้หางเดียวค่ะ 613 พิจารณาซอมค่ะพี่น้อง ไผจะไปต่อกับเจ๊ปากแดงเนาะ ไผจะไปต่อกับเจ๊ปากแดง พิจารณาเอา แคปหน้าจอ รูดสามน้อยค่ะ รูดสามน้อยในช่องของเจ๊ตาเนาะ ไปต่อค่ะ ไปต่อ คลิปนี้เจ๊ตาให้เบิ่งประวัติงวดเดียวเด้อค่ะ งวดเดียวของวันที่ 27 กับต่อวันที่ 28 เนาะค่ะ เบิ่งใส่กันแน่ใส่กันของเก่าของใหม่เนาะค่ะ เอฟซี รูดไปค่ะ ของแนวทางพ่อเก่ง แนวทางพ่อเก่งก็รูดไปเนาะ รูดไป วันที่ 27 มาไปใหม่ไปต่อ วันที่ 28 เป็นมื้อนี้รูดสามน้อยเนาะค่ะ เป็นกำลังใจให้พ่อเก่งคือเก่าค่ะ เจ๊ตากราบขอบบุญขอบคุณแนวทางพ่อเก่งเนาะค่ะ ที่ให้มาวางทางช่องฮานอยเนาะค่ะ รูดสามน้อยกับพ่อเก่ง แคปหน้าจอไว้เด้อค่ะ ไผจะตาม ไผจะแคปหน้าจอไว้ไปพิจารณาเบิ่งเนาะค่ะ เบิ่งๆ ไปหลายๆ งวดก็ได้ ซ้อมๆ เบิ่งเนาะค่ะพี่น้อง เข้าบ่หลุดบ่เนาะ ผู้ที่มักที่ชอบเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แนวทางพ่อเก่งค่ะ รูดสามน้อย มื้อนี้ไปวิ่งรูดเพิ่นให้มา 8 กับ 3 ค่ะ สองตัวสี่หาง 83 82 30 31 เบิ้ล 33 สามตัวนี่สองหางค่ะ 833 882 วิ่งรูดเด่น 8 ค่ะ รอง 3 เด่น 8 รอง 3 เน้นสองหางค่ะ 83 กับ 31 สามตัวนี่เน้นหางเดียวค่ะ แนวทางพ่อเก่ง 833 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ไผจะไปต่อกับแนวทางพ่อเก่ง รูดสามน้อยค่ะ รูดสามน้อยมื้อแลงเนาะค่ะ รูดสามน้อย อ่ะ คลิปฮานอยของเจ๊ตาจะมีสี่เซียนเนาะค่ะ มีเจ๊ตา เจ๊ปากแดง อ.สมใจ แล้วก็แนวทางพ่อเก่งค่ะ มีสี่ท่านในคลิปฮานอยของเจ๊ตาเนาะค่ะ ผู้เพิ่นเข้ามาใหม่หรือเก่า ถ้ายังบ่ทันกดกระดิ่งแจ้งเตือนก็กดไว้ค่ะ จะได้บ่พลาดเนาะ คลิปฮานอยมีคลิปใหม่เข้ามาก็จะได้เห็นค่ะ เจ๊ตาลงปุ๊บเห็นปั๊บเนาะ อย่าลืมกระดิ่งแจ้งเตือนเนาะค่ะ ฮานอยค่ะ อ.สมใจค่ะ อ.สมใจมื้อวานเพิ่นก็เข้าไปอยู่เด้อพี่น้อง วันที่ 27 เนาะ เข้าไปหนึ่งรอบพิเศษค่ะ พิเศษออก 486 บนสามตัว ล่าง 20 ของ อ.สมใจเข้าไป 02 ค่ะ แต่เป็นตัวเน้นตัวเจาะ เข้าไปตัวกลับเนาะค่ะพี่น้อง เข้าไป 02 ของฮานอยออก 20 เนาะ เข้าไปหนึ่งรอบ ก็ถือยังว่าเดินอยู่เนาะค่ะ ยังมีเข้าหนึ่งรอบอยู่เนาะ ใครจะติดตามเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ ใครจะติดตาม อ.สมใจเนาะค่ะ รูดสามหน่วยเนาะ แคปหน้าจอไว้เด้อค่ะ เตรียมแคปหน้าจอไว้ พิจารณาซ่อมเบิ่ง วันที่ 28 เป็นของมื้อนี้เนาะค่ะ ฮานอยก็มีทุกวันเนาะค่ะพี่น้อง อ.สมใจรูดสามหน่วยค่ะ วิ่งรูดเพิ่นให้มาสองกับสี่ สองตัวให้มาสอง ให้มาสี่หางเนาะค่ะ สองตัว 28 29 40 41 ค่ะ เบิ้ล 5511 สามตัว 902 041 ค่ะ วิ่งรูดเด่นสอง รองสี่ค่ะ เน้น 28 กับ 40 สามตัวนี้เพิ่นบ่เน้นค่ะ สามตัวบ่มี มีวงกลม บ่มีให้เน้น ก็ทอกันพิจารณาเบิ่งเอาเนาะ สามตัวของเพิ่น 902 041 นี่ เอาที่เฮาชอบเฮามักค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัดไป แคปหน้าจอไว้พิจารณา รูดสามหน่วยมื้อแลงก็แคปไปเนาะค่ะ เบิ่งใส่กัน ต่อไปค่ะ ของเจ๊ตา ของเจ๊ตานี่รูดไปอีกแล้วค่ะพี่น้อง งวดเดียวค่ะ ประวัติที่เจ๊ตาให้เบิ่งเนาะ เริ่มจากวันที่ 27 ไป มีสามงวด สี่งวดให้เบิ่งแล้วก็เพื่อว่าบ่เป็นการเสียเวลาพี่น้องเนาะค่ะ เอาต่อไปค่ะ วันที่ 28 มื้อนี้ ต่อไปลุ้นใหม่กับเจ๊ตา กราบขอโทษขออภัย FC ค่ะ ที่เข้ามารับชมรับฟังแนวทางของเจ๊ตาก็หลุดไปเนาะ รูดสามหน่วยมื้อวานนี้ก็บ่เข้า มาลุ้นมื้อนี้ต่อค่ะ กราบขอโทษขออภัย กราบขอบบุญขอบคุณ FC ที่เข้ามารับชมรับฟังหลายๆ เด้อค่ะ เอารูดสามหน่วย วิ่งรูดมื้อนี้สามกับเจ็ดค่ะ สองตัวสี่หาง 31 30 72 71 ค่ะ เบิ้ล 77 หางเดียวค่ะ เจ๊ตาให้ 77 สามตัวกับสองหางค่ะ 372 377 วิ่งรูดรองสาม เด่นเจ็ดตัวเดียวค่ะ เน้นสองหาง 31 กับ 72 สามตัวเน้นหางเดียวค่ะ 377 แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ตาพารวยเนาะ เลขก็มีเข้ามีหลุดเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางค่ะ หลุดไปกราบขอโทษขออภัย แล้วก็กราบขอบบุญขอบคุณ FC ของเจ๊ตาที่เข้ามาคอมเมนต์เนาะค่ะ เข้ามาส่งหัวใจให้ มาเป็นกำลังใจ มาติดตาม รับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะ FC ใหม่ ถ้าผ่านเข้ามาเห็นยังบ่ทันกดติดตามก็ฝากกดติดตามเนาะค่ะ ฝากกดไลค์ให้กำลังใจทางช่องเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับฮานอย รูดสามหน่วยมื้อแลงเนาะค่ะ โชคดีกันทุกคน ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ มีความสุข สุขภาพแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพบพ้อกันใหม่ค่ะพี่น้อง คลิปนี้ก็สวัสดีค่ะ